พี่น้องค่ะ มื้อนี้มาพบกับนิว BN Lifestyle แคนาดาอีกแล้วเด้อค่ะเด้อ นิวไปซื้อของมาอีกแล้ว มื้อนี้ไปซื้อของร้านห้างเอเชียมาเบิด 43.13 ดอลลาร์เด้อค่ะเด้อ อันนี้แต่ผักกับอันลูกชิ้นเนื้อเนาะค่ะ ไอ้นี่แยกต่างหาก 5.99 อันนี้ ช็อกโกแลตมาฮาโลวีน อันนั้นเบิดแล้วก็คิตแคทมาฮาโลวีน อันนี้ 9.99 นี่ 10 ดอล แต่อันนี้ 16 ดอลพี่น้องค่ะ บ่ได้แยกบิลเด้อ บ่ได้รวมบิล แยกบิลเด้อ ช็อกโกแลตมาให้เด็กน้อยฮาโลวีน เบิ่งอันนี้นี่คืออันผักอัน ผักกวางตุ้งมาสองถุง อ่อนดีดีพี่น้อง ว่าสิเอามาเฮ็ดผัดหมี่ อันนี้ก็ผักอันวอเตอร์เคสนี่แหละ บ่ได้ก็ซื้อ บัดนั้นมันอ่อนดี สองกำ กำละดอล 50 สองกำ 3 ดอลจ้า อันนี้ก็ลูกชิ้นเนื้อคือเก่าล่ะ ลูกชิ้นเนื้อสองแพ็ค แพ็คละ 7 ดอล 89 แพ็คนี่ 8 ดอล 9 เซนต์พี่น้อง แล้วก็อันนี้ก็ถั่วงอก ถั่วงอกว่าสิเฮ็ดผัดหมี่พี่น้องค่ะ ซื้อหมี่ไว้ๆ มาสิเฮ็ดผัดหมี่ นี่ก็ขิงแก่ ขิงแก่ ซื้อขิงมาสองหัว แล้วก็ไปซื้อบักหุ่งดิบ บ่มีบักหุ่งพี่น้อง ก็เลยได้แครอทมา ซื้อแครอทมาแทน สามหัวบักใหญ่ แครอทใหญ่มาสามหัว แล้วก็ซื้อเต้าหู้ว่าสิเอามาใส่ผัดหมี่ เต้าหู้อ่อน แล้วก็ได้หมี่เส้นเล็กยี่ห้อ T&T มาสองถุง หมี่สองถุงนี่ 3 ดอลกว่า ถุงละดอลกว่า แล้วนี่ซื้อหมี่ไวๆ นี่มา ว่าสิเฮ็ดผัดหมี่ หมี่ไวๆ บ้านเฮานี่ 4 ดอลกว่า เกือบ 5 ดอลพี่น้องค่ะ นี่ละจ้า ซื้อของมา ตั้งแต่พวกผักพวกไอ้เส้นนี่ 43.13 แต่ว่าช็อกโกแลตนั่น 15 ดอล 16 ดอลเนาะค่ะเนาะ แค่นี้ล่ะค่ะพี่น้องค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่ติดตามรับชมนิว BN Channel จังใดกะฝากกดติดตาม กดไลค์ กดแชร์ กด Subscribe ให้นำเด้อค่ะ บ่ได้ไปเยี่ยมหลังบ้านเด้อพี่น้องค่ะ เข้าใจกันเด้อ นิว BN นั่นขายของออนไลน์ เป็นแม่ค้านาริตะแบรนด์ ผู้ใหญ่บ้านฟินแลนด์ แล้วก็ดีท็อกซ์พราวพาวเด้อค่ะเด้อ ยูทูบนี่มีหน้าที่ลงคลิปก็คือลงไปซื่อๆ เด้อ เกรงใจพี่น้องบ่ต้องมาเยี่ยมก็ได้ เอาอัน มีหน้าที่ลงคลิปก็ลงไปซื่อๆ เด้อค่ะเด้อ โอเค thank you บายบาย see you next time.